뭐야? 얘 뭐야? 그러니까 누구세요? 배그는 게임 마이크 어떻게 켜? 아, 뭐야? 안녕하세요. 이 사람 뭐야? 아 이렇게 졌어. 돌층이었는데? 야 1층에 방금 봤어? 알려줄 사람. 야, 일로 들어갔다. 초록핑 창문. 누나 걔. 나이스. 나이스. 백은 뭐야? 타이밍. 어? 저거 사람이야? 아니네. 나이스. 다 쓸어 담아 이 새끼들. 싹다 510도. 어우 내가 머리가 꾸녕 조끼, 큰가? 꾸녕 조끼. 갑니다. 난리 난리 살리라오. 난리야. 난리 하트. 아까 거기서 싸우더라고. 노프. 이 집. 봤다. 야 여기 옥상. 한 대도 못 맞춰서. 나리 민트 연막. 이 아이 하얀차 뒤. 초록핑 하얀차 뒤. 온다. 와. 사람 와. 왔어. 빨리. 야 노마즈로 야? 바로 뒤에 아니야? 아, 야 어디서도 나 쏘는데? 어디서 나 쏘는 거야? 두 명인데. 아 근데 부스 쓰는데 위치 바로. 여기 있다. 나이스 나리. 누나 잘 가. 아니네. 나이스 나리. 머리 미쳤어. 혼자 다 잡는 거. 나이스. 나이스. 아 일본 제발. 가요. 근데 또 가다 죽는 거 와. 아니야? 맨날 거기에 막 애들 잠복하고 있던데. 살려줘. 나리가 잡아준다 이거. 진짜 내 죽이네다. 아 누나 죽이네다. 까비. 에? 나 얘한테 죽었어. 나이스. 와우. 나리 잘한다. 날이 없었으면 어쩔 뻔했냐. 오 바로 나 살려. 야 바로 파밍하러 가자 우리. 야 우리 어디 갈래? 여기 갈래? 내가 한번 목 좋은데 찾아볼게. 어. 찾았다. Where? 스쿨. 왜? 다 털렸을 것 같은데? 안 털렸다. 아 내가 말했잖아. 내가 말했잖아. 스쿨 안 털려서. 나리 말한다. 야! 뭐야? 여자다. 야 빨리 영입해. 빨리. 야, 빨리, 누나가 빨리. 해 누나가. 제발. 제발. 내가 좀 친해져 볼까? 네, 야 이거 네. 마이크 어떻게 해? T. 나할 줄 몰라요. T. 저는 안 돼. 아 초대. 미안하다 대현아. 미안하세요. 어이가 없네. 근데 날이 너무 잘하는데? 좀 반했잖아. 처음 도감이었어. 나 처음부터 아니 도감이었다고. 진짜 이름 난리부터 이미 그냥 말도 안 돼. 목소리도 예뻐. 아, 나 못 들었어. 드디어 저에게도 봄이 오는 걸까요? 배그 혼자 하세요? 야 석현이 목소리 들어가. 그러니까 석현이 목소리가 들어가는데. 내가 누나가. 근데 왜 니네 나야 목소리가 돼. 왜 여기에 타고 가는 거야? 나 이어폰 꼈는데? 너 뭐야? 뭔 짓을 한 거야? 아니야 스테레오 나 믹스. 이어폰 뭐 어떻게 했어? 꼈어. 지금 왜 들어가는데 저 목소리가? 그러니까. 야, 누나가 말해봐. 되는 것 같은데. 안 되는 것 같은데. 나리님 너무 잘해요. 되는 것 같은데. 다시 해봐. 방금- 내가 입 뒷고 꺼볼게. 왜 니네 누구랑 싸우는 거야? 우리도 사분핑. 누나. 응?
여기 4번 핑. 나리 살려, 나리 살려, 나리 살려. 야 나리 살려. 4번 핑? 아! 어디에요? 아 저기. 아 너무 음침하잖아. 너무 양각. 나리 나리. 누나가 말해 빨리. 뭐라 할까? 같이 하자고? 어. 대현이는? 대현이 버려. 나리님 같이 해요. 안 들려. 누나 마이크가 어떻게 된 거야? 인게임 마이크가. 아니야 나 이거 지금 되는 거 아니야? 안 되는데. 되는데? 내 목소리가 하고 들어가. 와 겁나 잘해. 언제 네가 너무 말하자. 잘해 너무 잘해. 아니 석현이 목소리 타고 들어간다 여기서. 너무 잘해, 너무 잘해. 같이 해요. 같이 해요. 같이 야, 안 해요. 들리지? 같이 해. 네, 누나 목소리 빼고 다 들어간다. 아니, 누나 마이크 설정 좀 해봐. 아, 웃겨. 안돼. 야 빨리 야 빨리. 야 빨리 영입해. 빨리. 빨리 희나의 영입해. 빨리. 아니, 누나 마이크 설정부터 하고 아 와, 빨리. 진짜 이거 왜 이런 거야. 바로 보내. 따봉. 바로 보내. 날이 잘한다. 아 야 근데 날이 안 받는다 친추. 우리 못해서 싫나 봐. 그게 아니라 지금 막 이상한 목소리 계속 냈잖아. 사람 있어? 옆에 2명. 무기 줘봐. 한 대만 더 패봐. 여기에요, 여기. 대연짱. 이게 뭔 소리야 이거? 연짱, 여기야. 귀염둥이 여기서 죽었어. 아니, 아직 살아있어. 수류탄 간다. 아 나 너무 못해서. 나가. 날이 빼려고 나가. 딸피. 나이스. 나이스. 어디 갔대요? 야, 들어갔대. 나만 죽은 게 아니잖아. 아 뭐야 나 죽어서 좋아. 어 야 집에. 집에. 봤지 좀 방금 봤지. 나이스. 백업 뭐야? 어디로? 안돼. 아니 한 번에 살리면 돼. 인정. 언니 거 어딨노? 찾았다. 기어. 이게 되네. 1분만 살아줘. 심하게 있을까 우리? 좀 심하게 했어. 술탄 하나 먹어놓고. 소리. 몇 개를 까는 거? 뭐고 이제? 와 완전 떼거지다. 와야 저개 많아. 야 바퀴벌레. 이건 아닌 것 같아 언제나. 몇탄? 까고 도망가. 나이스. 헤헤 게이드. 거는 네 앞에 여기. 본다. 네 왼쪽에 바로 붙었다 이거. 아 약간 시체 너무 맛있어. 말도 안 되는 수준이야. 거는 돌아줘. 나이스. 땡큐. 오케이. 야 아까 시체 너무 맛있어. 말도 안 돼. 냠냠냠. 야, 시체 먹으러 왔어? 나도 근데 배그 시체 먹으러 하는 게임이야. 어 이거. 사람. 왜 안 끝났어? 나이스. 죽였어. 확킬 난 거 아니야? 화키에. 나이스. 진짜인가? 나이스. 근데 나 방금 진짜 웃기게 썼는데 쟤도 진짜 웃김. 근데 차 있는 사람 차 있으면 진짜 좋겠다. 그치? 와, 근데 한 명 뛰어가는 거 봐, 저 멀리. 와 저기까지 갔네 벌써? 진짜 아프겠는데, 잠시만. 진짜 아프. 진짜로. 야 어떡하지? 근데 어떡하지? 결국은 팰레스 우리가 먹어버렸잖아. 이거에 네. 의의를 줄까? 차 좋다. 있다. 사실 내가 열심히 달려갈게요. 다 함께 차차차. 그땐 사. 야 근데 너네는 못 살겠는데 1번 4번? 네? 데리러 와줘요. 이 되나? 무슨 책임가 없는 소리야 그게. 미안해. 책임감이 없어서 미안해. 근데 얘들아. 나까진 되거든. 근데 저는 겁난긴 함 솔직히. 내가 알고 있어. 오야 지렸다. 야 그래도 민트민트 데리러 가자. 우리 가자. 친구잖아. 어디 있어? 저 있네.
속도를 내. 뭐 저까지 속도를 갔네. 내. 나이스 우리 팀. 야 겁나 아파. 빗바는 타임. 레알 진짜 아파. 제발 5페이지 되기 전에 갑시다. 갑시다. 가입시다. 트로핑 근데 꼬라봤습니다. 사람 무조건 있을 것 같은데? 레알. 돌아받기 전에 둔덕에서 힐이나 하고 갈까? 그럴까? 진짜 좋은 생각이다. 야 너희 집에 사람 있다. 너희 집에. 10방향 연막. 저기 사람 있네. 다수경계 빨리 파악해 사람 어디 있는지. 여기 일단 바로 파란핑. 앞에. 일단 파란핑. 바로 앞에. 바로 앞에. 우리 삼각인데 그러면? 오케이. 야 그러니까 여기가 그럼 쏠게. 위치가. 어제 근데 다른 데서 만나. 아 야 위치가. 아. 뭐야? 쟤는 잘 쏘는데? 뭐야 언덕 위에 지붕이 있구나 저거. 핑이 지금 이상해. 파란 핑 보면 맵에선 저기 뒤에 뜨는데. 파란핑 사람 없나봐. 근데 차가 너무 저기. 진짜네? 제 개피일걸? 아니 뭔데? What the fuck 했다. 어디야 심지어 어딘지도 모르겠어. 여기 나무 뒤. 파란핑 빼고 있는데. 뭐 쌤! 살려줘. 나 진짜 또 머리 맞았어. 또 머리 맞았어. 트로핑 아니야 알고 보니? 맞네. 트로핑이네. 이거 방심하지 말고 적팀 있다고 생각하랬어 안 했어? 그니까 아니야 그래 봤지 봤다니까 그 사람이 있었다고. 방심하지 말라 했어 안 했어? 난 버려. 아니 언니 씨 그니까 맛있는 거 있나? 진짜 나 진짜 맛있어 얘들아. 나 그냥 성심당이야 그래? 성심당. 성심당이야? 오케이. 몰라 맛있다. 으아. 한레배랑 맞잖아. 와 진짜 개맛있다. 진짜 성심당이다. 야야 나 연막 제발 연막 좀 가져. 연막 빨리. 상표. 아 그래 나 사주 경기 근데 진짜 잘했지 않아? 근데 무조건 있다니까. 경계해놓고 왜 근데 방심했어? 아 그러니까 경계만 했어. 주황핑 나무. 얘 완전 뒤에 근데 있다고? 무슨 야 근데 우리는 무슨 이런 데에다가 주차를 했대? 앞이. 분덕에서 누가 힐 빨고 하자길래. 아 진짜 누구야? 누구야? 연막 별로 없는데. 지가 누우면 뭐 할 건데? 와 야 돌았다. 아 바로 앞에. 언니 씨. 내 시체. 나이스. 나이스. 이겨버려. 저 나무 쪽 연막. 하나 너 내려온다. 초록 신지드 빵구. 진지대 방구. 진짜. 잡아버렸어. 고뇌 나숨 넘어가. 고마워. 위치 좀 괜찮은데 근데 이 둔턱이 있으니까. 위치 좋았어 여기. 괜찮은데. 원래는. 근데 내가 진짜 나 엇가서 진짜 맞지. 나 왜 하필 나야? 레알. 그지? 4명이 있는데. 레알. 왜 여기 있는 거야 계속 보니까 누가 여기 있으래. 미쳤어? 심지어 또 헤드 맞았어. 그냥 난 맨날 머리만 맞아. 저뭔 총이냐? 소리 왜 이렇게 살벌하? 일단 야야 애따 죽였어 애따. 오케이. 나이스. 얘 그냥 바로 살게. 자기장 오니까. 내가 몇 번을 죽었는데 전혀 타격 없거든? 바로 붙었다. 아씨 뭐야. 우리 1등하고 꼭 살아나가자. 따스타 모닥불에 오리고기 반드시. 누나 이게 음침함이란 거야. 나이스. 아 근데 왜 이렇게 잘해? 에헤 지코리타. 나이스. 나 그 화킬 치다 바로 못했는데. 뭐야 연막 프로핑 내 왼쪽에 에이. 한 명 있거든. 진짜네. 뭐야 화킬 났다. 야, 내가 오른쪽 연막으로 화킬 났어? 연막으로 알려줄게. 저쪽 오케이 3대인가 이러면? 화염병으로 알려줬네. 3대2네. 그니까 불 그냥 선생님. 질러버렸어. 나 대가리 맞았다 또 애답에. 맞다. 나 그냥 수탄 다 깎게. 잠깐 나 이거 받아와야 되는데. 한 명 기절. 와우. 오케이. 가자. 얘네 아까 걔네지 음침한 걔네. 엄마들. 어디야? 몰라. 와우. 따뜻한 모닥불에 오리고. 나- 오리고기. 나이스.